హాయ్, వెల్కమ్ టు సీతా శర్మ హెల్త్ అండ్ బ్యూటీ. ఇప్పుడు చెప్పబోయే దేని గురించి అంటే నార్మల్ స్ప్రౌట్స్. మనకు ప్రతి ఒక్కరికి తెలిసిందే స్ప్రౌట్స్ తినడం వల్ల చాలా హెల్త్ బెనిఫిట్స్ ఉన్నాయి అని. ప్రెగ్నెన్సీ టైంలో కూడా మనకు డాక్టర్స్ అనే వాళ్ళు ఏం చెప్తూ ఉంటారంటే స్ప్రౌట్స్ కంపల్సరీ మీ ఫుడ్ డైట్లో తీసుకోండి అంటారు. అట్లీస్ట్ మీరు డైరెక్ట్గా స్ప్రౌట్స్ ఒకేసారి పెట్టుకొని తినలేకపోతున్నాము అనుకుంటే చిన్న సాలడ్గా అన్న ఫామ్ చేసి ఆ ప్రెగ్నెన్సీ టైంలో తింటే బేబీకి చాలా హెల్త్ బెనిఫిట్స్ అనేది ఉంటాయి. బేబీ బోన్ స్ట్రాంగ్ అనేది ఉంటుంది. అలానే మీకు ఇమ్యూనిటీ పవర్ అనేది పెరుగుతుంది. తర్వాత మనకు డెలివరీ టైంలో పుష్ చేసే టైంలో కూడా మనం ఇలా మొలకెత్తిన స్ప్రౌట్స్ అవన్నీ తినడం వల్ల మనకు ఒక స్టామినా అనేది కూడా వస్తుందన్నమాట. సో ఇవన్నీ ఆ టైంలో కూడా యూజ్ అవుతాయి అన్నమాట. సో ఇలా మొలకెత్తిన విత్తనాలు అనేది తీసుకుంటూ ఉండాలి. వీటి వల్ల ప్రెగ్నెన్సీ వాళ్ళకే కాకుండా వేరే అందరికీ కూడా అనేక అద్భుతాలు అనేది ఉంటాయి. ఏంటి అంటే ఒకటి మెటబాలిక్ రేట్ అనేది పెంచుతుంది. కడుపు దగ్గర కానీ ఎక్కడైనా మీ సైడ్ యాంగిల్స్ అని అంటారు కదా, లవ్ యాంగిల్స్ అంటారు కదా, అక్కడ మీకు ఎక్కువగా కొవ్వు అనేది ఉండడం వల్ల ఎక్కువ బల్జీగా ఉంటాయి అన్నమాట. ఆ కొవ్వును తగ్గించడానికి ఉపయోగపడుతుంది వేస్ట్ దగ్గర. ఇంకొకటి ఏంటి అంటే జీర్ణశక్తిని పెంచుతుంది. మరొకటి ఏంటి అంటే హార్ట్కి చాలా మంచిదన్నమాట స్ప్రౌట్స్ తినడం వల్ల. స్ప్రౌట్స్ మీరు డైట్లో యాడ్ చేసుకోవడం వల్ల హార్ట్కి కూడా చాలా మంచిది. చాలామంది ఏమంటూ ఉంటారంటే స్ప్రౌట్స్ తినడం వల్ల గ్యాస్ ఫామ్ అయింది అంటారు. ఎప్పుడైనా ఏదైనా నానబెట్టి దాన్ని కనుక మొలకెత్తిన తర్వాత గ్యాస్ అనేది ఫామ్ కాదు. ఇది నేను చెప్పడం కాదు, డాక్టర్స్ చెప్పారనమాట. నా ప్రెగ్నెన్సీ టైంలో కూడా మాకు డాక్టర్స్ అదే సజెస్ట్ చేశారు. మొలకెత్తిన విత్తనాలు కంపల్సరీ స్ప్రౌట్స్ అనేది తీసుకోమని చెప్పి బాగా సజెస్ట్ చేశారు. సో అలానే నేను కంటిన్యూస్గా తీసుకోవడం అనేది మొదలుపెట్టాను. ఐ హ్యాడ్ ఎ వెరీ హెల్దీ బేబీ అనమాట. సో కంపల్సరీ ఎప్పుడైనా కానివ్వండి మొలకెత్తిన విత్తనాలు తింటే దానికి సైడ్ ఎఫెక్ట్స్ ఉండవు. అలానే తినమన్నారు అని చెప్పి ఎక్కువగా తినలేము కదా. సో అందుకని చిన్న బౌల్లో తీసుకోండి. లేదు అంటే మీరు అన్నం తినే టైంలో సాలెడ్ లాగా పక్కన పెట్టుకోండి. దాంట్లో కొంచెం నిమ్మకాయ పిండి సాల్ట్ వేసుకుంటే మీకు టేస్ట్ కూడా బాగుంటుంది. అలానే గ్యాస్ అనేది కూడా ఫామ్ అవ్వకుండా ఉంటుంది. అలా మొలకెత్తిన విత్తనాలు తినండి. హార్ట్కి ఇంకా చాలా మంచిదన్నమాట. మనకు ఎక్కువగా చాలా మంది కొలెస్ట్రాల్ లెవెల్ పెరిగి కూడా వాళ్ళకి హార్ట్ అటాక్ అనేది వస్తూ ఉంటుంది. సో అలా అవ్వకుండా ఉండాలి అనుకుంటే, కొలెస్ట్రాల్ లెవెల్ లోగా ఉండాలి అనుకుంటే ఇది అద్భుతమైన చిట్కా అనమాట. మా వీడియో కనుక మీకు నచ్చినట్టయితే షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఇలాంటి మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ చూడాలనుకుంటే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. పక్కన కనిపిస్తున్న ఈ గంట సింబల్ని ప్రెస్ చేయండి.